휴지가 이거. 나는 성현이만 듣고 나니까 평평한 거 쓰고 싶다. 임신했어. 저기 고등학교 때 보던데. 하실 때 미리 그러니까요. 깜빡했어. 그래서 선생님들이 이 사람 지금 떴다고 또 선생님 할 것 같다고 뭔 조심 그런 거 없거든이지? 저렇게 트로피가 들어오는 거는 몇 시간? 과연 우리는 오늘 출산할 수 있을 것인가? 나 무서워. 나 무서워. 아니 괜찮아. 아니 그러니까 지금 아픈 게 문제가 아니라 간격이 너무 짧게 와가지고. 봐봐 여기 이만큼 있잖아. 배가 이렇게. 통화 나올 거야? 언니. 그때 같이 있는 언니가 몇이나돼? 그러니까 만약에 오늘 태어나면 대박이야. 오늘 나와라 그냥 안 힘들게. 아 진짜 떨리시나요? 떨려요. 진짜. 아직 손 올리지 마시고요.
닮은지 모르겠어. 다리 잡아보시고 이 사이를 잡으세요. 여기요? 네, 여기 사이를 네, 축하드려요. 하나, 둘, 셋, 넷, 다섯. 기도 괜찮아요. 하나, 둘, 셋, 넷, 다섯. 네. 하나, 둘, 셋, 넷, 다섯. 그리고 하는데 네. 좀 조금 신생하시가지고 조금 더 아, 가요. 예. 그리고 갈 거예요. 네. 들어와. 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 개울한다. 그래 아셔야겠어. 어디 갔어? 이 홀쭉해졌어. 똥똥하지 근데. 어, 똥똥한데. 아직 자궁이 응. 안 들어가서. 응. 그래? 그래도 아까 원장 선생님이 와서는 여기 위치도 되게 좋고 머리도 좋고 자세도 다 좋다 그랬어. 아 진짜? 응. 그래서 빨리 진행이 된 거야. 삼심이야? 아 그게 오빠 짐이야? 어. 아 물은 어디 갔어? 떠다주시. 아 진짜? 괜찮아? 맛있겠다. 네. 많이 먹었다. 들어온다. 혹시 저기서 진짜. 괜찮아. 잘 먹지? 약간 꿈꾸는 것 같아서 약간 낑낑거리더라. 너무 불편하셨어요. 너무 잘 먹겠습니다. 왜? 자리가 부족해서.
맛있게 먹어. 네. 내가 차린 거야. 고마워. 테이블 너무 낮아 보여. 괜찮아. 먹었는데 배고프다. 들어와. 무슨 생각해? 우와. 뭐 하는 거야? 들어와. 들어와. 그 감정이 폭발했어. 아, 어디가 불편한 걸까 막 속상해. 아, 통이. 여기 혈액형 나온 거 B형 나왔어요? B형 어디 있어? 그리고 수학